선생님의 도전을 사랑합니다. 파이팅! 한정원 선생님 파이팅! 파이팅! 준대원 선발이 쉽지가 않기 때문에 얻은 기회에 최선을 다하도록 하겠습니다. 그리고 많은 분들이 저에게 응원을 보내주시고 그 응원에 힘입어서 제가 할 수 있는 최선의 노력을 다하고 행복하게 골프를 즐겨보도록 하겠습니다. 최고의 기량으로 최선을 다한 경기였지만 아쉽게도 테스트엔 통과하지 못한 한정원 선수. 장애인 최초 KLPGA 준혜연 선발을 위해 힘차게 달려왔던 252일의 불꽃 같던 시간들. 하지만 여기서 잠시 멈추게 되었습니다. 장애라는 차이를 극복하고 꿈에 한 발 더 다가갈 수 있도록 웰컴 저축은행은 동작 분석 프로그램과 데이터 분석 기술로 그녀의 디지털 코칭을 위한 웰컴 드림 슈즈를 완성했습니다. 덕분에 핸디캡을 극복할 수 있는 새로운 자세를 찾아갈 수 있었고 그녀의 실력도 놀라울 정도로 성장했습니다. 선발전을 앞두고 한정원 선수의 자신감을 높여드리기 위해 웰컴 저축은행이 마련했던 KLPGA 이원 체리티 오픈 대회 참석. 그리고 마침내 정식 준혜원 선발대회. 하지만 정말 아쉬웠던 결과로 마무리된 꿈테크 프로젝트 시즌2. 프로가 되시는 과정 중에서도 저희 골프 선수 주니어들과 저희 프로 선수들도 그런 과정을 보면서 좀 많은 것을 배우고 느낄 수 있을 것 같아요. 그래서 끝까지 포기하지 말고 끝까지 달려주셨으면 좋겠습니다. 어떠한 좌절과 시련에도 멈추지 않을 위대한 도전. 웰컴 저축은행이 언제나 응원합니다. 감사하고 사랑합니다. 파이팅! 무쇠다리 로켓걸 의족 골퍼 한정원.